สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่เป็นเลขล็อกหนองบัวค่ะ เลขล็อกหนองบัว ลาวพัฒนาวันที่ 26 ที่ผ่านมาเนาะค่ะ 052 00 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัว บ่เดินบ่เข้าค่ะ กราบขอโทษขออภัยเอฟซีแทนเลขล็อกหนองบัวเนาะค่ะ ล็อกหนองบัวหลุดไป กราบขออภัยหลายๆ ที่ผ่านมาเข้าวิ่งรูดอยู่ค่ะ สองตัว สองงวดค่ะ เจ๊ตาให้เบิ่ง มาตามต่อไปใหม่มื้อนี้เนาะค่ะ เอ้ย วันจันทร์ค่ะ วันจันทร์ มื้อนี้วันอาทิตย์ จะเป็นวันจันทร์ เจ๊ตาลงให้หนึ่งวันเนาะค่ะ ก่อนหนึ่งวัน ล็อกหนองบัว ลาวพัฒนา ของเลขล็อกหนองบัวค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 8 สองตัวสี่หางค่ะ 53 54 81 82 เบิ้ลค่ะ 55 88 สามตัว 581 882 853 วิ่งรูดค่ะ วิ่งรูด รอง 5 เด่น 8 สองตัว 53 กับ 81 ค่ะ เพิ่นเน้นให้ สามตัวเน้นหางเดียว 581 ค่ะ เลขล็อกหนองบัว เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขมีเข้ามีหลุดเนาะค่ะพี่น้อง หลุดไปก็กราบขอโทษขออภัย กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง วันที่ 29 ค่ะ คลิปนี้จะมีอยู่สามเซียนดังค่ะ จะมีเลขล็อกหนองบัว รับสายด่วน แล้วก็ดาดาพารวย คนสวยในช่องก็อยู่ในคลิปนี้ค่ะ พี่น้องเอฟซี ผู้ใดตามของผู้ใด จับตามองเบิ่งไว้ จะแคปหน้าจอของผู้ใดก็ถ้ารับชมรับฟังเบิ่งแนวทางของเพิ่นไปนำกันเนาะค่ะ ถ้าชอบก็ค่อยจัด ขัดก็ผ่านเนาะ คลิปลาวพัฒนาเป็นของวันจันทร์ค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่ง เอาแคปหน้าจอแล้ว แล้วไปต่อค่ะ แคปหน้าจอแล้วไปต่อ ไปต่อค่ะ ดาดาพารวยคนสวยในช่อง คนสวยในช่องค่ะ วันที่ 26 ที่ผ่านมาเนาะค่ะ ดาดาพารวย 052 ค่ะ สามตัวบน 00 ล่าง วิ่งรูดสองตัว สามตัว สี่ตัว หลุดไปเนาะค่ะ กราบขอโทษขออภัยแทนดาดาพารวยคนสวยในช่องเนาะ ขออภัยแทนเพิ่นค่ะ แนวทางใหม่เพิ่นให้มาแล้วค่ะ ดาดาพารวยคนสวยในช่อง กราบขอบบุญขอบคุณดาดาพารวยค่ะ ที่ให้แนวทางมาวางเนาะ เพิ่นให้มาโดยดีเสมอมาค่ะ ให้มาตลอด เลขหลุดเพิ่นก็บอกมาอยู่ค่ะ ดาดาคนสวย ฝากบอกเอฟซีแหน่เด้อเจ๊ตา ว่าซั่น คันงวดใดเลขเพิ่นหลุด แนวทางหลุดไป เพิ่นก็ฝากมาบอกทุกเทื่อล่ะค่ะ ว่าขอโทษขออภัยเอฟซี ว่าซั่น ดาดาพารวยคนสวยในช่อง เอฟซี ไผจะตามต่อกับเพิ่นเนาะ เพิ่นน้อยหางค่ะ เพิ่นให้มาน้อยๆ แนวทางของดาดาสองหางเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง มาไปต่อค่ะ เป็นเพียงแนวทางเนาะพี่น้อง เก่าหลุดไปใหม่มา หลุดแล้วหลุดเลยเนาะพี่น้อง หลุดแล้วเฮาก็มาไปใหม่ ไปต่อกับงวดใหม่เนาะค่ะ กับแนวทางใหม่ ดาดาพารวยค่ะ ลาวพัฒนาเพิ่นให้มา วิ่งรูดค่ะ 4 กับ 5 สองตัวคือเก่าค่ะ 45 54 กลับให้มา กลับพร้อมเรียบร้อย 32 23 ค่ะ เน้นๆ เจาะๆ สามตัวหนึ่งหาง 3 4 5 2 3 4 5 สี่ตัวค่ะ หนึ่งหาง วิ่งรูดสองตัว 4 กับ 5 เน้นทอกันค่ะ ทอกัน 4 กับ 5 ของดาดาพารวย สองตัวนี่ก็เน้นสองหางค่ะ 45 32 นี่เป็นตัวกลับเพิ่นเนาะค่ะ เน้นทอกันค่ะ 3 4 5 สี่ตัว 2 3 4 5 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับดาดาพารวยคนสวยในช่องเนาะ แคปหน้าจอค่ะ เอาไปไว้พิจารณาเป็นวันจันทร์ที่ 29 นะคะ จันทร์ที่ 29 แคปหน้าจอไว้ ไปลุ้นใหม่ค่ะ ลุ้นกันใหม่ FC ใหม่ ถ้าเข้ามายังบ่ทันติดตามเนาะค่ะ ถ้าชอบคลิปนี้ ชอบแนวทางนำกันเนาะ ชอบแนวทางเดียวกัน แล้วก็ทางช่องของเจ๊ตาพารวย ก็บ่ทันติดตามก็กดติดตามไว้ค่ะ กดติดตามแล้วอย่าลืมกดกระดิ่งแจ้งเตือน กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะค่ะ ลงปุ๊บได้เห็นปั๊บค่ะพี่น้อง ลงปุ๊บเห็นปั๊บ กดสองครั้งเนาะ กระดิ่งแจ้งเตือน เจ๊ตาลงคลิปใดก็จะได้เห็นเลย บ่ได้ท่า บ่ได้หายากเนาะค่ะ คันชอบแนวทางเดียวกันว่า ก็บ่ชอบก็ผ่านไปเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน เอาที่เราชอบ เฮามัก เอาแคปหน้าจอดาดาพารวยไปแล้ว ก็มาไปตามใหม่ต่อของผู้ใดเนาะ เจ๊ตาเอาวางไว้โดนแหน่จักหน่อยอยู่พี่น้อง เอาไว้อัน FC บางคนเพิ่นก็แคปบ่ทันเนาะค่ะ อันเพิ่นคอมเมนต์เข้ามาว่าเจ๊ตาเอาไปไวโพด ตัวที่เพิ่นสิเบิ่งใส่กันเทิงเก่าเทิงใหม่ แล้วก็วางไว้เพิ่นแคปหน้าจอแหน่เนาะ ให้เพิ่นเบิ่งสิโดนๆ แหน่ ให้นานๆ หน่อย นานหลายก็บ่ท่าเด้เนาะพี่น้อง เอาไปต่อค่ะ พอดีพอดีแล้วเนาะ คอมเมนต์เข้ามาได้ค่ะ แนะนำมาได้ ติเพื่อก่อ น้อมรับทุกคำติชมค่ะ เจ๊ตา ช่องน้อยๆ เนาะค่ะ เป็นพี่เป็นน้อง FC เพิ่นก็มีแต่ผู้ใจดีดอกค่ะ เพิ่นเป็นตาฮักอยู่ เพิ่นมาให้กำลังใจ หลุดบ่เข้าก็ให้กำลังใจเขาละเจ๊ตา เพิ่นว่าเป็นเรื่องธรรมดาดอกว่าซั่น กราบขอบบุญขอบคุณหลายๆ ค่ะ เว้าไปเขียนผิดไป ก็อย่าถืออย่าซา กราบงามๆ ขอโทษขออภัยคือเก่าเนาะค่ะ ถ้าเฮ็ดหยังผิดพลาดไปเนาะ เจ๊ตาก็ขออภัย รับสายด่วนค่ะ รับสายด่วน 052 สามตัวบน 00 ค่ะ วันที่ 26 ที่ผ่านมา รับสายด่วนเพิ่นหลุดไปเนาะค่ะ วิ่งรูดสองตัว เบิ้ลสามตัว ไม่เดินไม่เข้าค่ะ ขอโทษขออภัยแทนเพิ่น ไม่เดินไม่มาไม่เข้า สองงวดแล้วเด้อค่ะ รับสายด่วน สองงวดแล้ว หลุดแล้วหลุดเลย เจ๊ตาเป็นกำลังใจให้เด้อค่ะ รับสายด่วน แล้วก็กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ ค่ะ รับสายด่วนลาวพัฒนาค่ะ รับสายด่วนลาวพัฒนา วิ่งรูดเพิ่นให้มา 8 กับ 9 ค่ะ สองตัวสี่หาง 81 82 95 94 เบิ้ลค่ะ 88 99 สามตัวค่ะ สามตัวสามหาง 895 981 949 วันที่ 29 วันจันทร์ 2 ทุ่มครึ่งเด้อค่ะ เจ๊ตาลงให้ก่อนสองมื้อ วิ่งรูดเพิ่นเด่น 8 ตัวเดียวค่ะ รอง 9 สองตัว สองตัวเน้นสองหาง 81 95 สามตัวค่ะ เน้นหางเดียว 895 คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาเป็นวันจันทร์วันที่ 29 เนาะ ขอให้โชคดีวันนี้ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบบุญขอบคุณรับสายด่วนหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง จะลืมขอบคุณเพิ่นพี่น้อง คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ